กราบสวัสดีกับเอฟซี พี่น้องเกษตรกรชาวนาทั่วประเทศพี่น้อง เมื่อวานพ่อใหญ่การได้นั่งเบิ่งในส่วนของโซเชียล ท่านเจ้าสัวซีพีขึ้นเวทีของรัฐบาล แนะนำในการทำการเกษตรนะครับเนาะ เพิ่นก็บอกว่าชาวนานี่เลี้ยงคนทั้งประเทศ แต่ว่ายังจน ไผกินส่วนต่าง ผู้ใดกินส่วนต่างว่าซั่น แล้วรัฐบาลนี่จะแก้ปัญหาจั่งใด เพิ่นก็แนะให้เนาะ แนะให้รัฐบาล ท่านนายกอนุทิน ชาญวีรกูล ท่านก็ไปนั่งรับฟังอยู่ แต่ว่าจะแก้ปัญหาได้บ่ได้ อันนี้ก็ขึ้นอยู่กับการใส่ใจของคณะรัฐบาลชุดนี้ ไปรับชมในส่วนของแฟ้มภาพแฟ้มข่าว ขอบคุณข้อมูลที่มาจากไทยรัฐนิวโชว์พี่น้อง ชาวนาเลี้ยงทั้งประเทศแต่จนสุด ใครกินส่วนต่าง อันนี้คือคำถามของท่านเจ้าสัวซีพีนะ ที่เพิ่นตั้งคำถามไว้ ซึ่งเพิ่นได้ออกมาเว้าในส่วนของเวทีผู้ประกอบการพูดรัฐบาลฟังนะแน่ มาเบิ่งรายละเอียดพี่น้อง เกษตรกรรายย่อยตายบท เจ้าสัวซีพีพูดแรง ชาวนาเลี้ยงคนทั้งประเทศแต่ยังจน แล้วใครกันที่กินส่วนต่าง อันนี้ถ้าคิดได้ ถ้าคนทั่วไปก็จะฮู้เนาะว่าผู้ใดกินส่วนต่าง ก็มีตั้งแต่นายทุน รวมไปถึงนักการเมือง รวมไปถึงเงินทอนต่างๆ ในส่วนของภาครัฐ เจ้าหน้าที่ โอ้ย หลายอย่างพี่น้อง กินเป็นขบวนเลย หรือว่าจะบ่ได้กิน อันนี้ก็มาเบิ่งมาพิจารณากันเนาะครับเนาะ ธานินทร์ เจียรวนนท์ ขึ้นเวทีทำเนียบ บอกตรงๆ ว่าน้ำมันบนดินสำคัญกว่าน้ำมันใต้ดิน เพราะทุกคนต้องกิน แต่คนปลูกข้าวให้กินกลับจนสุดในห่วงโซ่ แล้วเสนอไอเดียนิคมอุตสาหกรรมเกษตร อันนี้เพิ่นเสนอนิคมเด้พี่น้อง ท่านธานินทร์นั่น เพิ่น เจียรวนนท์ เจ้าสัวซีพี เพิ่นเสนอนิคมอุตสาหกรรมเกษตร รวมปลูก แปรรูป ขายไว้ที่เดียวกัน ใช้ AI ลดต้นทุน ฟังดูดีมาก แต่คำถามคือ ถ้าทำจริงใครจะเป็นเจ้าของนิคม น่า นี่คำถามตอบมาเนาะครับเนาะ ปัญหาใหญ่สุดของเกษตรกรไทยไม่ใช่แค่เทคโนโลยี แต่คือน้ำ ถ้ามีระบบชลประทานดีๆ ชาวนาปลูกได้ปีละสามรอบ ผลผลิตพุ่งห้าเท่า ซึ่งรัฐบาลรู้มาตลอด แต่ไม่เคยทำจริงจัง เวทีผู้ประกอบการพูดรัฐบาลฟัง เมื่อวันที่ 15 พฤษภาคม 2569 นี้ เลยน่าจับตาว่ารัฐบาลจะฟังจริง หรือแค่พยักหน้า ที่มาคือไทยรัฐ เดลินิวส์ สำนักงานข่าวดังนะครับเนาะ ทั้งไทยรัฐทั้งเดลินิวส์เนี่ย ข่าวหุ้นนำ ก็ขอขอบคุณที่มา อันนี้พ่อใหญ่การฟังแล้วมีสอง พ่อใหญ่การจับได้ว่าสองประเด็นเด้พี่น้อง เฉพาะหม่องนี้ เฉพาะตัวนี้เด้ หม่องหนึ่งก็คือท่านธานินทร์ เจ้าสัวนี่ เพิ่นเว้าดีเด้ ประการแรกเนาะครับเนาะ ในเรื่องของเกษตรกรชาวนาเฮานี่ เพิ่นก็ว่ามันคือทุกข์คนจนอยู่ตลอดเวลานะ แล้วที่จริงมาประเทศไทย เพิ่นว่าประเทศไทยเฮานี่น้ำหลายเด้ น้ำมานี่ท่วมซุปีซุปี แต่ภาครัฐ เพิ่นก็บอกว่าภาครัฐคือบ่มีการจัดการเรื่องกักเก็บน้ำ เรื่องน้ำนี่สำคัญในการทำการเกษตร ในการทำนา ถ้าหากว่าภาครัฐสามารถกักเก็บน้ำได้ในช่วงที่น้ำท่วม มันจะส่งผลดีสองต่อ ก็คือเรื่องแรกก็คือ หนึ่ง น้ำจะบ่ท่วมจำเจซ้ำซากซุปีซุปีเนี่ย อย่างที่สอง ประการที่สองก็คือ พอเกษตรกรชาวนาเฮาต้องการน้ำ ก็เฮ็ดชลประทานขึ้นมา สามารถปล่อยน้ำ เกษตรกรชาวนานี่สามารถทำนาได้สามรอบ สามรอบนี่เพิ่นว่าได้เพิ่มสร้างรายได้ หรือว่ามูลค่าเพิ่มจะเป็นห้าเท่าพุ้นเด้ ของรายได้เกษตรกรต่อการทำนาปีหนึ่งนั่น ครั้งเดียวนะ ปีละครั้งนั่นนะ อันนี้คือความคิดของเจ้าสัว ความคิดของผู้ประกอบการ ที่เป็นเวทีเนาะ ของทำเนียบรัฐบาลเนาะครับเนาะ เมื่อคืนที่ผ่านมานี่ พ่อใหญ่การก็นั่งเบิ่งอยู่ เสร็จแล้วนี่เพิ่นก็ว่าในส่วนของ เวทีตัวนี้เปิดโอกาสให้ผู้ประกอบการชี้แนะรัฐบาลรับฟัง เพิ่นว่า แล้วถ้าหากว่าในส่วนของที่เจ้าสัวเว้านี่ พ่อใหญ่กานต์ก็เห็นนำทุกประเด็นอยู่เด้ ทุกประเด็นอยู่เนาะ ในเรื่องของการจัดการ บ่ว่าจะเป็นเรื่องราคาสินค้า ราคาข้าว ในเรื่องของเกษตรกรชาวนาเฮานี่ คือจนแบบซ้ำซาก ซ้ำซ้อนซ้ำซาก มันหลายชั่วอายุคนแล้วเนี่ยนะ ตั้งแต่รุ่นปู่รุ่นย่า รุ่นพ่อรุ่นแม่ รุ่นมาหารุ่นลูก มาหารุ่นเฮานี่ ก็คือเฮ็ดนาก็คือทุกข์อยู่ตลอดเวลา แล้วก็จนยิ่งจนยิ่งย่ำแย่ไปอยู่ตลอดเวลา ภาครัฐบาลนี่ พวกนายทุน หรือว่าพวกนักการเมือง พวกนายทุน หรือว่า บ่แม่น พวกรัฐบาลรัฐมนตรีนี่ ก็คือว่าจับมือกันซ่อยเหลือพี่น้องเกษตรกรชาวนาเฮา ให้เป็นจริงๆ จังๆ พุ้นว่า อันนี้ในความคิดของเจ้าสัวเนาะ แต่ว่าถ้ามองกลับด้านมองกลับกัน พ่อใหญ่กานต์ว่าถ้าหากว่ามีชนชั้นล่าง ถ้ามันบ่มีชนชั้นล่าง มันก็จะบ่มีกำลังซื้อเด้พี่น้อง อย่างเจ้าสัวนี่ ถ้ามองในแง่ลบเด้ ถ้ามองในแง่ลบเนาะ เจ้าสัวเพิ่นเฮ็ดเซเว่นออกมาจังซี่ดิ ถ้าบ่มีชนชั้นล่าง บ่มีชนชั้นกลาง บ่มีชนชั้นล่าง ก็จะบ่มีกำลังซื้อ เพราะว่าชนชั้นล่างนี่แหละเป็นผู้ซื้อพี่น้อง ชนชั้นกลาง ชนชั้นล่างนี่แหละเป็นผู้ซื้อเข้าเซเว่น เบิ่งแต่ละลูกเต้าหลานเหลนเฮานี่ ว้าย ตื่นเช้ามานี่ บอกว่าไปเซเว่นนี่ โอ้ย บุรุงพุงพวหิวมานั่น แต่ถามว่ามันอำนวยความสะดวกเขาบ่ มันก็อำนวยความสะดวกเฮาเนาะครับเนาะ สินค้าทุกอย่าง สินค้าทุกชนิดมีรายการ มีนัมเบอร์ มีราคาติดเบิด มันก็ให้ความเป็นธรรมแก่ผู้บริโภคอยู่เด้ อันนี้ประการหนึ่งเนาะครับเนาะ แต่ทั้งนี้ทั้งนั้นก็นานาจิตตังหั้นแหละ พ่อใหญ่กานต์ว่า นานาจิตตังหั้นแหละเนาะ เพิ่นมีหัวคิด เพิ่นฉลาด เพิ่นก็สามารถเฮ็ดได้ เพิ่นมีทุน เพิ่นก็สามารถลงทุนเฮ็ดได้ เพิ่นบ่กินคำใหญ่เด้ เจ้าสัว เพิ่นกินคำน้อย ตะกี้นี่กิน 50 ตังค์ กินบาทหนึ่ง จากนั้นมาก็กิน 2 บาท 3 บาทแล้วเด้ตอนนี้ พ่อใหญ่กานต์ว่าสินค้าแต่ละรายนี่ แม่นบ่ เพราะว่าอิหยังก็ขยับราคาขึ้นเบิดเนาะ แล้วเพิ่นบ่ได้เฮ็ดหม่องเดียวนี่แล้ว เซเว่นมีกี่สาขา เอ้า แล้วขยายไปต่างประเทศอีก ซีพีเนาะ แล้วยังบ่พอ ห้างอย่างอื่นที่เพิ่นมีอีก อยู่ในมืออีกเด้อ โลตัส บิ๊กซีของเพิ่นอยู่บ่ พวกโลตัสน้อยก็มี ในเมื่อตั้งโลตัสใหญ่บ่ได้ ก็ตั้งมินิเพล็กซ์ เป็นโลตัสออกมาน้อยๆ แต่ก็ใหญ่กว่าเซเว่นอยู่จังซี่เนี่ยนะพี่น้อง นี่ก็คือหัวการค้าเพิ่น อู้ พ่อใหญ่กานต์ยอมรับเนาะพี่น้องเนาะ สิ่งที่สำคัญมากที่สุดก็คือเรื่องเงินนี่แหละ ถ้าไผมีเงิน ก็สามารถเฮ็ดได้ ถ้าบ่มีเงิน มันมีความคิดอย่างเดียว มันก็เฮ็ดบ่ได้ แต่ว่าถ้ามีเงินเนี่ย มีทุนนี่ ถ้าคิดดีทำดีนี่ ลงปุ๊บได้เงินปั๊บละ แม่นบ่ ส่วนมากเกษตรกรชาวนาเฮาเป็นผู้ยากจนเนาะ เป็นผู้มีทรัพย์น้อย บ่แม่นบ่มีเงินนะ มีเงินอยู่ แต่มันมีน้อย จะลงทุนอีหยังแต่ละอย่างนี่ ปุ้ย กำลังธุรกิจกำลังไปได้ดีเด้พี่น้อง กำลังได้เงิน กำลังจะไปได้ดีเด้ แต่ว่าบ่มีทุนขยายต่อก็มี บ่มีทุนมาเสริมก็มี อ่ะ ยกตัวอย่างร้านขายของชำแถวบ้านพ่อใหญ่กานต์นี่ เปิดร้านมาปุ๊บนี่ เก็บเงินสดเบิดสู่คนบ่ ไทบ้านเฮา เป็นไปบ่ได้ เปิดร้านค้ามาปุ๊บ ร้านขายของชำ มีแต่เงินแปะ เงินเส้น เงินรูปี สิ้นปีมาจ่ายกันก็มี เงินเซ็นก็มี สิ้นเดือนมา พวกราชการก็สิ้นเดือนมาก็จ่ายก็มี แล้วยิ่งเกษตรกรชาวนาเฮา พู้นแหล้ว ขายข้าวปีใหม่แถวบ้านพ่อใหญ่กานต์นี่พู้นเด้ เงินบางเทื่อบางทีเด้ รอเงินไร่ละพันออกพู้นเด้ ได้เงินไร่ละพันมาก็ไปจ่ายร้านค้าก็มี โอ้ย นี่แหละเพิ่นว่าดินพอกหางหมู อารมณ์พุ่นพั่ว จักหยังเป็นหยัง บ่เอาก็บ่ได้ ลูกเต้ากินซุมื้อ บ่เอาก็บ่ได้เนาะครับเนาะ อันนี้ก็เพียงแต่ว่าพ่อใหญ่กานต์ยกตัวอย่างมาในส่วนของที่เจ้าสัวซีพีเพิ่นเว้ามา มันก็ถืกเบิดของเพิ่นซุแนวอยู่พี่น้อง แต่ว่าในการกระทำภาครัฐบาลนี่จะพยักหน้า หรือว่าจะขานรับ หรือว่าจะทำให้มันได้ มันได้บ่นั่นแหละ เนาะพี่น้องเนาะ เพิ่นก็บอกว่าถ้าหากชาวนานี่มีสหกรณ์อยู่หม่องเดียวสามารถนำไปขาย นำไปสี กลายเป็นข้าวสาร กลายเป็นผลิตออกมาขายอยู่ในหั่นเลย รับรองว่าเกษตรกรชาวนาเฮานี่ลืมตาอ้าปากได้แน่นอน เพิ่นว่า โอ้ย จักสิเว้าจั่งใดพี่น้อง มันหลายปัจจัยเนาะ เบิ่งติล่ะ กำลังจะลงมือทำนาเนี่ย ตอนนี้กระสอบปุ๋ยยูเรียบ้านพ่อใหญ่การ โอ้ย เมื่อเช้านี่เถียงกันบัดนี้ ไปซื้อปุ๋ยยูเรียมากระสอบละ 1,300 1,400 ปุ๋ยยูเรียกระสอบหนึ่งตอนนี้นั่น อัปเดตเลยพี่น้อง เพิ่นไปซื้อกันมานั่น โอ้ย ราคาปุ๋ยสูตรอื่น 1,100 1,200 1,100 1,200 ขึ้นเบิดเป็นพันเบิด นี่มันจะเอาอิหยังมาเนาะครับเนาะ บางคนขายข้าว 2 ตัน เพิ่นว่าได้ปุ๋ย 10 กระสอบหนึ่ง ในส่วนข้าวนาปัง ข้าวภาคกลาง ข้าวนาปังนั่นนะ มันเป็นตาหน่าย มันเป็นตาเมื่อยใจแท้เนาะพี่น้องเนาะ ในส่วนของพี่น้องเกษตรกรชาวนา ถ้าจะมีรัฐบาลไหนที่คิดปัญหา แก้ปัญหาจริงๆ จังๆ นี่ ซอยแบบซอยเหลือให้มันเข้าถึงเบิดสู่คนเด้ บ่แม่นว่า เบิ่งติล่ะ 6,000 ล้าน สุริยะว่าจะเอาปุ๋ยอันนี้มา ไปๆ มาบอกว่าให้เฉพาะเป็นบางกลุ่มอีกแล้ว ปุ๋ยอินทรีย์ให้เป็นบางกลุ่ม บางกลุ่มก็บ่ให้ เพราะว่ามันบ่ตรงความต้องการ มันบ่ตรงวัตถุประสงค์ พ่อใหญ่การว่า ส่วนมากเขานิยมกันใช้ปุ๋ยเคมีเนาะ แล้วมันจะเสียเงินถิ่มซื่อๆ พ่อใหญ่การว่า โครงการแต่ละโครงการน่ะ เฮ็ดให้มันถืกใจชาวนาแหน่ จั่งซั้นก็เอาเงินไปซอยไร่ละ 2,000 จ่ายมาเร็วๆ แค่นั้นล่ะ พ่อใหญ่การว่าเนาะครับเนาะ อ่ะ ฝากไว้พี่น้อง คลิปหน้าค่อยมาพ้อกันใหม่ คิดเห็นจั่งใดคอมเมนต์ในทางเชิงบวกเนาะครับเนาะ มาเว้ามาจากันแสดงความคิดเห็นบนเวทีนี้ เวทีนี้สนามในส่วนของคอมเมนต์พ่อใหญ่การเนาะครับเนาะ คลิปหน้ามาพ้อกันใหม่ คลิปนี้สวัสดีครับ